เต ภิกขะเว อุโภ อันเต อนุปะคัมมะ มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ กะตะมา จะ สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยัง โข สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อิทัง โข ปะนะ ภิกขะเว ทุกขัง อะริยะสัจจัง ชาติปิ ทุกขา ชะราปิ ทุกขา มะระณัมปิ ทุกขัง โสกะปะริเทวะทุกขะโทมนัสสุปายาสาปิ ทุกขา อัปปิเยหิ สัมปะโยโค ทุกโข ปิเยหิ วิปปะโยโค ทุกโข ยัมปิจฉัง นะ ละภะติ ตัมปิ ทุกขัง สังขิตเตนะ ปัญจุปาทานักขันธา ทุกขา อิทัง โข ปะนะ ภิกขะเว ทุกขะสะมุทะโย อะริยะสัจจัง ยายัง ตัณหา โปโนภวิกา นันทิราคะสะหะคะตา ตัตระตัตราภินันทินี เสยยะถีทัง กามตัณหา ภวตัณหา วิภวตัณหา อิทัง โข ปะนะ ภิกขะเว ทุกขะนิโรโธ อะริยะสัจจัง โย ตัสสา เยวะ ตัณหายะ อะเสสะวิราคะนิโรโธ จาโค ปะฏินิสสัคโค มุตติ อะนาละโย อิทัง โข ปะนะ ภิกขะเว ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทัง ทุกขัง อะริยะสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขัง อะริยะสัจจัง ปะริญญายันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิ มิทัง ทุกขัง อริยสัจจัง ปริญญาตันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขสมุทโย อริยสัจจันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปนิทัง ทุกขสมุทโย อริยสัจจัง ปหาตัพพันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปนิทัง ทุกขสมุทโย อริยสัจจัง ปหีนันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขนิโรโธ อริยสัจจันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปนิทัง ทุกขนิโรโธ อริยสัจจัง สัจฉิกาตัพพันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปนิทัง ทุกขนิโรโธ อริยสัจจัง สัจฉิกตันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปนิทัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจัง ภาเวตัพพันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปนิทัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจัง ภาวิตันติ เม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ยาวกีวัญจะ เม ภิกขเว อิเมสุ จตูสุ อริยสัจเจสุ เอวันติปริวัตตัง ทวาทสาการัง ยถาภูตัง ญาณทัสสนัง นะ สุวิสุทธัง อโหสิ เนวะตาวาหัง ภิกขเว สเทวเก โลเก สมารเก สพรัหมเก สัสสมณพราหม Aniyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Athāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Ñāṇañca pana me dassanaṃ udapādi, akuppā me vimutti, ayamantimā jāti, natthidāni punabbhavoti. Idamavoca bhagavā. Attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ dhammacakkhuṃ udapādi: yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavatā dhammacakke bhummā devā saddamanussāvesuṃ: etaṃ bhagavatā Bārāṇasiyaṃ Isipatane Migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Bhummānaṃ devānaṃ saddaṃ sutvā cātummahārājikā devā saddamanussāvesuṃ. Cātummahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattī devā saddamanussāvesuṃ. Paranimmitavasavattīnaṃ devānaṃ saddaṃ sutvā brahmakāyikā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane Migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. อิติหะ เตนะ คะเณ นะ เตนะ มุหุตเตนะ ยาวะ พรหมโลกา สัตโธ อัพภุคคัชฌิ อะยัญจะ ทัสสะสะหัสสี โลกะธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอฬาโร โอภาโส โลเก ปาตุระโหสิ อะติกกัมเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วัตถะโพ โกณฑัญโญ อัญญาสิ วัตถะโพ โกณฑัญโญติ อิติ อิทัง อายัสมะโต โกณฑัญญัสสะ อัญญา โกณฑัญโญ ตะเววะ นามัง อะโหสีติ ทุกท่านได้เจริญพุทธมนต์ ธรรมจักรกัปปวัตนสูตรพร้อมกั๋น ทุกตี้ทุกแห่ง ทุกบ้านจองหอเฮือน ทุกตำบล ทุกอำเภอ ทุกจังหวัด เป๋นตี้เรียบร้อยแล้ว รายก๋านต่อไปเป๋นรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยท่านพระสมชาติ ชาตะปัญโญ วัดตุ้งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง เป๋นประจ๋ำทุกวันพฤหัสบดี เวลาตี 5:30 จ๋นเถิงเวลา 6 โมง ขณะนี้ท่านสมชาติ ชาตะปัญโญ พร้อมแล้ว เจิญทุกท่านฮับฟังธรรมะพร้อมกั๋น ณ เวลานี้ เจริญปอน เมตตาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา อุเปกขาปารมีสัมปันโน อุเปกขาปารมีสัมปันโน อุเปกขาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน ขอน้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า จุต๋นๆ จุพระองค์ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม มาปกเกล้าเกศา มาฮักสมฮักษาครูบาอาจ๋ารย์ อุปัชฌาย์อาจ๋ารย์ พระเถระมหาเถระ ตลอดเถิงศรัทธาญาติโยม อี่ป้ออี่แม่ เฒ่าแก่ตังหลาย ตี้ได้ติดต๋ามรายก๋านสารธรรมยามเจ๊า แสงธรรมแสงอรุณนะ ในยามเจ๊าของวันนี้ เจ๊าวันนี้อาตมาภาพพระเกล้ากระผม มหาสมชาติ พระสมชาติ ชาตะปัญโญ วัดต้งป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง ได้เข้ามา เป๋นผู้จัดรายก๋าน ดำเนินรายก๋าน ต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้แบ่งเวลามาหื้อได้มีโอกาสมาปบมาปะ มาอู้มาจ๋า นำเรื่องราวต่างๆ ตลอดเถิงพระธรรมกำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า เต้าตี้ได้ฮ่ำได้เฮียนได้ฮู้มา ได้ศึกษามาเนาะ มาเปิดมาเผย มาอู้มาจ๋า มาบอกมากล่าวกับอี่ป้ออี่แม่ศรัทธาตังหลาย ซึ่งเจ๊าวันนี้ก็เป๋นวันตี้รูปแบบรายก๋าน มีสิ่งตี้เป๋นมงคลเกิดขึ้นเนาะ ก่อนตี้อาตมาจะได้เข้ารายก๋าน ก็คือมีก๋านสวดธรรมจักรกัปปวัตตนสูตร ซึ่งต่อไปทุกๆ วัน อี่ป้ออี่แม่ก็จะตื่นมาฟังรายก๋านของครูบาอาจ๋ารย์เจ้า แต่เจ๊านี่ก็ฟังตุ๊ลุงยองกั๋นไปเนาะ จากนั้นก็ช่วงตี้ตี 5 ก็จะเป๋นก๋านสวดมนต์ธรรมจักรกัปปวัตตนสูตรตวยกั๋นตึงวันตึงวัน ว่าจานั้นเนาะ เป๋นมงคลกับบ้านกับเมืองกับต๋นกับตั๋วของปี้เฒ่าแก่ปี้น้องตังหลาย เจ๊าวันนี้ได้มีโอกาสได้ฟังอันรายก๋านวิทยุตี้ครูบาอาจ๋ารย์ตุ๊ลุงยองเปิ้นจัดเนาะ โอ้ ก็เป๋นดีม่วนแต๊ อี่ป้ออี่แม่ตึงวันบ่ได้ฟัง เพราะว่าอยู่ตี้ป่าจ๊า อยู่ตี้สุสาน บ่มีคลื่นสัญญาณเนาะ ตางโทรศัพท์แล้วก็วิทยุก็บ่มี ก็เลยบ่ได้ฟัง ถ้าฟังอยู่ปู๊นก็ตึงบ่ได้อู้ได้จ๋า บ่ได้โทรหาเปิ้นเนาะ แต่เจ๊านี่ฟังก็ โอ้ เป๋นดีม่วนแต๊ ศรัทธาญาติโยมตังหลาย แฟนรายก๋านบางพ่องก็ยังบ่ตื่นกั๋นเตื้อนะ เสียงแหบเสียงแห้งอยู่ในมุ้งโทรมาหาตุ๊ลุงว่า โอ้ ฟังแต่เจ๊ามาแล้วเน่อตุ๊ลุง ตั้งแต่เปิดเพลงปู๊นนี่วะ โอ้ แสดงว่าก็ดีน่ะเนาะ คนเฒ่าคนแก่เปิ้นลุกเจ๊า ลุกเจ๊าตื่นเจ๊ามา ก็บ่ฮู้จะเยียะหยัง บางพ่องก็กึ๊ดนักเนาะ ถ้าบ่ได้ฟังธรรมะ บ่ได้ฟังน้ำฟังธรรม ก็จะกึ๊ดนักกึ๊ดหลาย โอ้ กึ๊ดเรื่องโน้นเรื่องนี้ก็ตุ๊กอกตุ๊กใจ๋ไป แต่นี่ โอ้ ลุกมาเมื่อเจ๊าได้มีตุ๊เจ้าเป๋นเปื้อน อู้แอบแอบแอบอยู่ในมุ้งอยู่ในสุดปู๊น เป๋นกระเสียงบ่เป๋นหยัง ถ้าไปนอนอู้กั๋นในมุ้งก็ผิดวินัย อี่ป้ออี่แม่ตังหลาย ก็เอาวิทยุไปฟังบนหัวนอนเนาะ ก็ฟังพระสงฆ์องค์สังฆเจ้าไป เปิ้นว่าเมื่อโลกนี้ไร้แสงแห่งอาทิตย์ ย่อมมืดมิดมองอะไรก็ไม่เห็น ผู้ไม่ยอมฟังธรรมย่อมลำเค็ญ เพราะไม่เห็นดีชั่วที่ตัวทำเนาะ อี่ป้ออี่แม่นี่ โอ้ ได้เห็นธรรมตึงวันตึงวัน เพราะอะหยัง ได้เห็นสิ่งตี้ตั๋วทำตึงวัน ได้หันบุญหันกุศลตึงวัน เพราะตื่นเจ๊ามาก็ได้ฟังธรรมละ เปิ้นว่าก๋านฟังเนี่ยสำคัญตี้สุดในบรรดาก๋านฮ่ำก๋านเฮียนตังหลาย ก๋านเขียนก๋านอ่านก็ยังจ๊าไป ก๋านฟังนี่เฮาได้ฟัง ได้ฟังข้อสรุปจากครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้าตี้เปิ้นคัดเลือกหัวข้อธรรมกับเรื่องราวต่างๆ มาเล่ามาอู้มาจ๋ามาบอกมากล่าว จากก๋านตี้เปิ้นฮ่ำเปิ้นเฮียนมาเปิ้นอ่านเนาะ วิเคราะห์วินิจฉัยเรียบร้อยแล้วก็มาเล่ามาอู้มาจ๋า ซึ่งเฮาบ่ต้องไปเซาะอ่านแหมละ ก็ได้ฟังจากครูบาอาจ๋ารย์ตี้เฮาเจื้อมั่น เปิ้นเป๋นสัมมาทิฏฐิ โอ้ เฮาฟังติดต๋ามเปิ้นมาเมิน หันว่าเป๋นประโยชน์ก็ฟังก็เจื้อ ก็นำไปปฏิบัติก็เกิดผลเนาะ คนตี้บ่ฟังใผ คนตี้บ่ฟังน้ำฟังธรรม มันก็จะแตกต่างกับคนตี้ฟังนะ อี่ป้ออี่แม่ คนบ่ฟังเปิ้นก็บ่ฮู้เนาะ เปิ้นอู้หยังก็อู้ตวยเปิ้น แต่ตั๋วก็บ่ฮู้แต๊บ่ฮู้จริง แต่อย่างอี่ป้ออี่แม่บ่ใจ้อย่างอั้นละ โอ้ ฟังครูบาอาจ๋ารย์มาหลายผู้หลายท่านหลายผู้หลายคน ก็จดจ๋ำไว้เนาะ จดจ๋ำไว้ ฟังบ่อยเข้า เรื่องบางเรื่อง โอ้ ครูบาอาจ๋ารย์รูปนั้นรูปนี้เปิ้นเล่าไปแล้ว ครูบาอาจ๋ารย์รูปอื่นก็เล่าต่อกั๋นไปแหมเอี้ย มันก็ได้ฟังหมั่นขึ้นบ่อยขึ้น เฮาก็จะจดจ๋ำได้อย่างแม่นยำเนาะ บางคนอ่านหนังสือบ่ได้เนาะ เขียนหนังสือบ่ได้ แต่เปิ้นได้ฟังอย่างอี้ตึงวัน เปิ้นก็จ๋ำได้ อย่างธรรมจักรกัปปวัตตนสูตรตะกี้ตี้สวดไป ถ้าเฮาสวดตึงวันตึงวันเป๋นเดือนไป มันก็จะจ๋ำไปก่ะ อี่ป้ออี่แม่ตังหลาย คนเฮาบ่าเดี่ยวนี้เนาะ เฮาแสวงหาแต่สิ่งตี้อยู่นอกก๋ายเฮาติ๊กๆ ตี้ผ่านมา เวลาตี้ล่วงเลยไป บางคนก็บ่ได้หยัง แสวงหาแต่สิ่งตี้เป๋นภายนอก เป๋นทรัพย์สินภายนอก ทรัพย์สินเงินคำ ครอบครัว สร้างฐานะหลักฐานอย่างต่างๆ อันนี้เปิ้นฮ้องว่าเป๋นทรัพย์สินภายนอก ทรัพย์สินภายนอกคือทรัพย์สินตี้บ่สามารถจะเอาติดต๋ามตั๋วเฮาไปได้ อี่ป้ออี่แม่คงเกยได้ยินเนาะ ตี้ครูบาอาจ๋ารย์เปิ้นเล่าเรื่องพุทธประวัติตี้พระสัมมาสัมพุทธเจ้าได้เสด็จไปโปรดพระประยุรญาติตี้เมืองกบิลพัสดุ์นะ ไปตี้เมืองกบิลพัสดุ์ โอ้ ก็ไปเถิงเมืองกบิลพัสดุ์ ไปโปรดพระประยุรญาติก็ได้เกิดปาฏิหาริย์มากมายเนาะ ต๋อนตี้เสด็จไปกรุงกบิลพัสดุ์ มีพระประยุรญาติตังหลาย จาวบ้านจาวเมืองตังหลาย ได้มีดวงต๋าหันธรรม ได้เป๋นอริยบุคคลระดับโสดาบันเถิงพระอรหันต์ก็มีนักมีหลายตวยกั๋น ซึ่งในสุดท้ายมาก็พระโอรสหรือพระกุมารของเจ้าชายสิทธัตถะของพระสัมมาสัมพุทธเจ้า ต๋อนตี้ยังเป๋นเจ้าชายอยู่นั้น ก็คือพระราหุล พระนางพิมพา ยโสธรา พระมเหสี หรือว่าภริยาเนาะ ภริยาบ้านเฮานะ ของพระโพธิสัตว์ ก็ได้หื้อพระลูกเจ้าต้านราหุลเนี่ย พระราหุลเนี่ยเป๋นเด็กทาริกาเด็กน้อยอยู่ ก็เข้าไปหาพระบิดา ก็ต๋อนนั้นก็ 6 7 ขวบแล้วกะเนาะ ก็พระพุทธเจ้าบำเพ็ญเพียรอยู่ 6 ปี๋เนาะ 6 ปี๋ แล้วก็ตรัสรู้เรียบร้อยมาประกาศศาสนาแหมก็ประมาณเป๋นปี๋ ปี๋ป๋าย กว่าจะเสด็จไปตี้กรุงกบิลพัสดุ์ พระราหุลก็ 7 8 ขวบละ อี่ป้ออี่แม่ พระนางพิมพายโสธราก็บอกว่า ราหุล เธอหันไหม นั่นน่ะ เสด็จพ่อ เสด็จพ่อของเธอ ต๋อนนี้ได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า ต๋อนตี้เสด็จพ่อของเธอได้ประสูติได้เกิดขึ้นมาบนโลกใบนี้เนี่ย ได้มีสิ่งตี้เป๋นทรัพย์สมบัติทรัพย์สินของเปิ้น เกิดมาพร้อมกับบุญของเปิ้น มีนักมีหนา มีขุมทรัพย์ มีทรัพย์สินมากมายตี้เกิดมาพร้อมกับพระเฉวตฉัตรของเปิ้น เกิดมาพร้อมปุญญาปารมีของเปิ้น ราหุล ลูกจงไปขอทรัพย์สมบัติของป้อของลูกเถิด เพื่ออนาคตตังหน้าลูกจะได้ครองบ้านครองเมือง มีทรัพย์สินเงินคำอะหยังต่างๆ อี้เนาะ พระราหุลได้ฟังพระมารดาจานั้นก็ไป เสด็จไปหาเสด็จป้อตี้บิณฑบาตอยู่ ก็ไปทูลถาม ไปทูลขอพระราชทรัพย์ของพระองค์ตี้เกิดขึ้นมาพร้อมกั๋นต๋อนตี้พระองค์ประสูติ และต๋อนนี้มันบ่มี มันหายไปละ ก็ไปขอพระองค์ว่าขอหื้อพระองค์เอาทรัพย์นั้นมาหื้อ มอบหื้อกับหม่อมฉันอี้เนาะ พระสัมมาสัมพุทธเจ้าก็ได้ตรัสบอกราหุล โอ้ ดีละราหุล ไปตวยกั๋น กะเดี๋ยวเฮาจะมอบอริยทรัพย์หื้อเธอเนาะ ก็ปานำพระราหุลติดต๋ามไปตวย ไปเถิงพระวิหารนะ พระวิหารตี้นิโครธาราม ตี้พระประยูรญาติเปิ้นสร้างไว้หื้อ ก็ไปเถิงพระวิหารเรียบร้อยแล้ว ก็ได้บอกราหุลว่า ราหุล เธอต้องก๋านทรัพย์ตี้มีความเสื่อม หรือว่าทรัพย์ตี้มันบ่มีความเสื่อม มีความเสื่อมก็หมายความว่ามันจะหายไปอะ มันจะหายไปได้อย่างเนี้ย บ่สามารถจะติดต๋ามเฮาไปได้กู้ตี้กู้แห่ง เธอต้องก๋านแบบทรัพย์แบบนั้น หรือว่าต้องก๋านทรัพย์ตี้มันบ่มีความเสื่อม มันบ่มีความสูญ มีแต่จะเพิ่มพูนขึ้นติ๊กๆ เธอต้องก๋านแบบใด เธอต้องก๋านทรัพย์ตี้ใจ๊จ่ายเต้าใดก็บ่หมด หรือว่าทรัพย์ตี้ใจ๊จ่ายไปเดี๋ยวก็หมด พระราหุลด้วยความฉลาดนะ เถิงว่าจะเป๋นทาริกาเด็กน้อย 7 8 ขวบ ก็เป๋นพระกุมารตี้ฉลาด ก็เลยได้ตรัสบอกพระพุทธเจ้าไปว่า ข้าพระองค์ปรารถนาทรัพย์ตี้เป๋นทรัพย์ตี้บ่สามารถจะขาดจะสูญจะหายไป ต้องก๋านทรัพย์ตี้มันสามารถจะเพิ่มพูนและติดตั๋วไปได้ตลอดไป พระสัมมาสัมพุทธเจ้าก็บอกว่า ดีแล้วราหุล เราจะประทานทรัพย์นี้หื้อเธอ เรียกว่าอริยทรัพย์ อริยทรัพย์มีอะหยังพ่อง อริยทรัพย์เจ็ดอย่าง เธอปรารถนาหรือไม่ พระราหุลก็ปรารถนาอย่างยิ่งพระเจ้าข้า พระพุทธเจ้าก็เลยประทานหื้อพระราหุลไป อริยทรัพย์มีอยู่เจ็ดอย่าง ก็คือ ข้อนึ่งเน่อ ราหุล ทรัพย์อันตี้นึ่งก็คือศรัทธาเน่อ ศรัทธาก็คือความเจื้อในสิ่งตี้ควรเจื้อ ในสิ่งตี้ควรเคารพนับถือ เจื้อในสิ่งตี้ถูกตี้ดีตี้งาม เจื้อด้วยความเป๋นสัมมาทิฏฐิ ด้วยความเห็นชอบ บ่ใจ้เจื้อไปเรื่อยเปื่อย อันนี้ข้อตี้นึ่งเน่อ ราหุล ข้อตี้สองก็คือ อริยทรัพย์ข้อตี้สองก็คือศีล คือความเป๋นปกติของร่างก๋ายของเฮา ฮักษาก๋ายวาจ๋าและจิตใจ๋หื้ออยู่ในปกติ ฮักษาก๋ายวาจ๋าหื้อเรียบร้อย อยู่ในระเบียบ อยู่ในวินัย ศีลของคนคฤหัสถ์มีอยู่ห้าอย่าง ศีลของคนประพฤติปฏิบัติธรรมตี้เป๋นคฤหัสถ์ เป๋นฆราวาส มีอยู่แปดอย่าง ตรัสบอกไปแล้ว ศีลของสามเณร คนตี้จะมาบวชนี่มีอยู่ 10 อย่าง ศีลของพระภิกษุมี 227 อย่าง เพื่อจะฮักษาร่างก๋ายและวาจ๋า ตลอดเถิงความประพฤติด้านจิตใจ๋หื้อเรียบร้อยปกติ 227 ของพระภิกษุ ก็ตรัสบอกราหุลไป แล้วก็ข้อตี้สาม ทรัพย์ข้อตี้สามก็คือหิริ ความละอายต่อบาป หรือว่าความทุจริต สิ่งบ่ดีบ่งามตังหลาย มีความละอาย บ่เยียะ บ่ทำ ข้อตี้สี่ ทรัพย์ข้อตี้สี่ก็คือโอตตัปปะ โอตตัปปะ ก๋านสะดุ้งกั๋ว ความเก๋งกั๋วต่อบาปต่อกรรม ต่อสิ่งทุจริต ก๋ายทุจริต วจีทุจริต มโนทุจริตตังหลาย มีความเก๋งกั๋ว บ่กล้าเยียะ บ่กล้าทำ ข้อตี้ห้า ทรัพย์ข้อตี้ห้าก็คือพหุสัจจะ ความเป๋นคนตี้ได้ยินได้ฟัง ทรงจ๋ำพระธรรมวินัย ทรงจ๋ำศิลปะวิทยามาก อันนี้เป๋นทรัพย์ข้อตี้ห้า อี่ป้ออี่แม่ตังหลายได้ฟังธรรมตึงวันตึงวัน ถือว่าเป๋นผู้ตี้มีพหุสัจจะเน่อ พหุสัจจะ ผู้ตี้ฟังมาก ได้ยินมามาก ได้ศึกษามานัก มีในวิทยาก๋านต่างๆ ประสบก๋ารณ์ชีวิตก็ศึกษามาแน่นหนาละ อาชีพต่างๆ ก็ทำมาจ๋นหมดจ๋นเสี้ยง เลี้ยงลูกเต้าใหญ่ไปหลายคน ลูกหลานใหญ่ไปหลายคน ศึกษาวิทยาก๋ารมานัก ถือว่าเป๋นผู้มีพหุสัจจะ และตี้สำคัญบ่าเดี่ยวได้มาฟังน้ำฟังธรรมแหม โอ้ ก็ถือว่าเป๋นสุตตมยปัญญา ปัญญาเกิดจากก๋านฟังน้ำฟังธรรม เป๋นพหุสัจจะอย่างนึ่งเน่อ แล้วก็จาคะ จาคะก็คือก๋านสละหื้อปั๋นสิ่งของของตนแก่คนตี้ควรหื้อ จาคะก็คือตานนะ ตานก็คือก๋านบริจาคก่อน ก๋านจาคะ ก๋านสละสิ่งของตี้เป๋นของตั๋วเฮาหื้อกับคนอื่น ตานนี่ ทานะ ก๋านหื้อ ตั๋วเดียวกั๋น จาคะ ก๋านเสียสละ เสียสละนี่มันจะใหญ่กว่าตานหน้อย ก็คือจาคะนี่มีความประสงค์ในเรื่องของสัตว์ สลัดออกซึ่งกิเลสตี้มีอยู่ในจิตในใจ๋ของเฮา ตวยเรียกว่าจาคะเนาะ แล้วก็ข้อตี้เจ็ดก็คือปัญญา อันนี้สูงสุดของอริยทรัพย์คือปัญญา อี่ป้ออี่แม่ตังหลาย รอบฮู้สิ่งตี้เป๋นประโยชน์และบ่เป๋นประโยชน์ บ่เป๋นประโยชน์ มันมีสิ่งต่างๆ มากมายเนาะ สิ่งตี้เป๋นประโยชน์กับชีวิตก็มี สิ่งตี้บ่เป๋นประโยชน์ก็มี สิ่งตี้เป๋นประโยชน์กับชีวิตของคนตี้เป๋นฆราวาส แต่บ่เป๋นประโยชน์กับคนตี้เป๋นบรรพชิตก็มี อันนี้จะต้องมีศรัทธาเนาะ มีศรัทธา มีปัญญา มีปัญญา ดีกว่าทรัพย์ภายนอก ซึ่งมีเงินทองเป๋นต้น เพราะคนอื่นจะมาแย่งจะมาปล้นไปได้ แต่ว่าอริยทรัพย์ หรือว่าทรัพย์ภายในเนี่ย บ่มีใผจะมาแย่งมาชิงเอาไปจากเฮาได้ ซึ่งอี่ป้ออี่แม่ตังหลายก็คงจะฮู้แจ้งโดยตั๋วเองเป๋นอย่างดีเนาะ สิ่งตี้เฮาได้ฮ่ำได้เฮียนฮู้มา ใผจะมาแย่งจากเฮาไปได้ ถ้ามาแย่งก็คือมาฮ่ำมาเฮียนจากเฮา แต่ก็บ่สามารถจะเอาความฮู้ จะเอาปัญญาตี้มีอยู่ในต๋นในตั๋วของเฮาไปได้ ความหิริโอตตัปปะ ศีลกา จาคะกา ศรัทธาต่างๆ ตี้มีอยู่ในตั๋วเฮานี่ ใผจะมาปล้นมาแย่งชิงไปได้ แต่ว่าถ้าเป๋นทรัพย์ภายนอก ทรัพย์สินเงินทอง กาแก้วแหวนเงินคำ มันก็มีคนจะมาแย่งมาลู่ไปได้เหมือนกั๋นเนาะ อันนี้ก็คือสิ่งตี้มีความสำคัญ มีความสำคัญต่อชีวิตของมนุษย์คนเฮากู้คู่กู้คน อี่ป้ออี่แม่ตังหลาย ปัจจุบันนี้คนเฮาก็มัวแต่แสวงหาแต่ทรัพย์ภายนอกส่วนใหญ่นะ เป๋นส่วนใหญ่ บ่ค่อยมีโอกาสแสวงหาทรัพย์ภายใน เรื่องของจิตใจ๋ เรื่องของก๋านปฏิบัติต๋นปฏิบัติตั๋ว เพื่อจะไปสู่ภพภูมิตังหน้า ซึ่งเป๋นภพภูมิตี้ดีกว่า ถ้าหากเฮาฮักษาศีลปฏิบัติธรรม เอาอริยทรัพย์เนี่ยมาใส่ต๋นใส่ตั๋ว ป๋นเสบียงไว้ ไปตังหน้ามันก็จะไปสู่สุคติอย่างเดียว แต่ว่าถ้าเฮาบ่เตรียม บ่สะสมเสบียงตี้เป๋นอริยทรัพย์ไว้ มันก็จะมีหยัง อี่ป้ออี่แม่ เปิ้นตึงว่าบุญกับบาปเต้าอั้นตี้จะติดต๋ามหลามตวยตั๋วต๋นต๋นตั๋วของเฮาไปได้เนาะ วันนี้อาตมาภาพก็ได้มาอู้มาจ๋า หลังจากตี้ครูบาอาจ๋ารย์ได้ปาสวดมนต์ธรรมจักรเรียบร้อยแล้ว สาธยายธรรมเรียบร้อยแล้ว ก็หวังว่าก๋านสาธยายธรรมก็ดี ก๋านได้ฟังธรรมะ พระธรรมกำสั่งสอนอย่างอี้ ตี้อาตมาได้เป๋นผู้มาดำเนินรายก๋าน ก็จะเป๋นอริยทรัพย์ตี้ติดตั๋วอี่ป้ออี่แม่ไป อาตมาเจื้อมั่น คนตี้ฟังธรรมทุกวันทุกวัน ปฏิบัติทานศีลภาวนา มีหิริโอตตัปปะอย่างอี่ป้ออี่แม่นั้น มีเสบียง มีทรัพย์ อริยทรัพย์ติดตั๋วไปกั๋นทุกผู้ทุกคนอยู่แล้วเนาะ เอาละ ต๋อนนี้เปิดโอกาสหื้อโทรมาละ มีสายเข้ามาก็จะฮับก่อนเน่อ สาธุ สาธุ เจริญพร ไหว้สาพระมหาเจ้า แม่ติดต๋ามอยู่เน่อ จ้า สาธุอี่แม่ ขอบคุณเป๋นก๋ำลังใจ๋ อันนี้แม่เหลือนแสนต๋อ วังเหนือ ลำปางเน่อ เอา แม่เหลือนแสนต๋อ 103 นี่แม่เหลือนแสนต๋อเนาะ แม่เหลือนเนาะ เจ้า ชัดเจนดีเน่อ เจ้า อี่แม่ 94.5 อ๋อ เจ้า เจ้า 94.50 เนาะ เจ้า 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 แม่ขจารย์เรดิโอ บึดจะไปแอ่วหาปุ้นเน่อแม่เน่อ เจ้า แม่อยู่ เจ้า เจ้า สาธุอี่แม่ เจ้า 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 แม่ก๋ำลังใจ๋เน่อ เจ้าแม่ วันนี้ก็ตั้งใจ๋ว่าหลังจากประชุมตี้เทศบาลเรียบร้อยแล้วเนาะ ประชุมเรื่องโรงร่ำโรงเรียนเรียบร้อยแล้ว ก็จะเดินตางไปหื้อก๋ำลังใจ๋ ไปดูก๋านก่อร่างสร้างแป๋งตี้อันดอยนางแก้วเนาะ ตี้ครูบาอาจ๋ารย์เปิ้นจะไปขึ้นเต้าตังสี่ เริ่มทำงานกั๋นวันนี้ละ ก็จะไปดูว่ามีหยังปอจะจ้วยเปิ้นได้พ่อง เปิ้นใจ๊แรงงานของพระสงฆ์องค์สังฆเจ้าก็จ๊าอี้เนาะ เจริญพร แม่นวล วัดดอยเต่าคำแหละ แม่คำนวลเนาะ เจ้า เออ สบหลี บ่ตันสักกำ บ่ตันเปิ้น เออ บ้านไกลนี่มันเป๋นหยัง เป๋นหยัง เออ วันนี้จะ ติดต๋ามตลอด เอา สาธุ อี่แม่ สาธุ ขอบคุณเจ้า ขอบคุณอี่แม่เน่อ สาธุ สาธุ วันนี้จะขึ้นไปผ่ออันเปิ้นเยียะอันก๋านปุ้นกำเน่อแม่เน่อ เจ้า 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 ไหว้สาเจ้า วันหน้าเฮาจะได้ไหว้ได้หอมปุ้นตวยเนาะ เจ้าแม่ เจ้า สาธุ สาธุ อ้าว 7960 ใผจ๊าอี่แม่ 7960 เน่อ กราบไหว้สาเจ้า พระมหาเจ้า โยมแม่โทรมาจากบ้านโฮ่งห้วยกาญนะเจ้า โยมแม่สายทองเจ้า อ๋อ อี่แม่ แต่เจ๊าอันได้ฟังอี่แม่อู้กับตุ๊ลุงอยู่ เจ้า แม่ขออนุญาตนะเจ้า เจ้าแม่ เอา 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 วัดจันทร์อันกำก่อนเปิ้นแหนมโม้นนะเจ้า เจ้า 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 โอ้ เอาเลยแม่ เอา เอา เปิ้นว่าขออนุญาตเจ้า เจ้าแม่ สุริโยไขแสงบอกแจ้งแล้ว เสียงวิหกร้องแจ้วแจ้วแสวงหา ซึ่งหาทะยานไปในนภา หมู่ปัสสายังขยันหมั่นหากิน ท่านที่รักจะนอนชบอยู่ใยเล่า ตื่นแต่เช้าเพื่อเกาจิตเป็นมิตรศิลป์ แสวงหาพระเป็นอาจิณ ชำระล้างมลทินออกจากใจนะเจ้า สาธุ สาธุ โอ้ เดี๋ยวจะโทรกลับหาแม่สายทอง จะเอากลอนบทนี้กำ เจ้า ฟังตลอด สาธุ เจ้า ได้แม่เน่อ ขอบคุณเน่อ อ้าว แม่สีทอน หนองบัว ชัยปราการ เจ้า ไหว้สาเจ้าท่านอาจารย์ จ้า อี่แม่ เจ้า ฟังอยู่เน่อ ขอบคุณอี่แม่เน่อ แม่สีทอน แต่เจ๊าก็ได้ยิน โทรหาท่านตุ๊ลุงอยู่ จ้า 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 วันนี้จะไปแอ่วดอยนางแก้วกำก่อนอี่แม่ สาธุ สาธุ จ้า โอ้ ขอบคุณโยมแม่ แต่เจ๊าก็ฟังเสียงหมู่อี่แม่เปิ้นตื่นเจ๊าเน่อ แม่สีทอนก็แต่เจ๊าหา ก็โทรหาตุ๊ลุงยองอยู่เนาะ แม่สายพิณ แม่สายพิณก็ได้จ้อยข่าวห่ำข่าวซ้ออย่าง โอ้ ม่วนแต๊เหาะ ต๋อนเจ๊าๆ เปิ้นมีเวลานัก ต๋อนนี้มีเวลาบ่ปอนักเต้าใดนะ เวลา 30 นาที ก็อู้จ๋าสาระธรรมไปหน่อยก็จะหมดเหียละ เออ แต่เวลาต๋อนเจ๊า 9 โมงเถิง 10 โมง อี่แม่ก็บ่ได้ฟัง แต่วันนี้บ่ได้จัด 9 โมงเถิง 10 โมงเน่อ คนตี้ติดต๋ามอยู่ เนื่องจากว่าช่วงนั้นจะไปประชุมตี้เทศบาลเรื่องของโรงเรียน แล้วก็เสร็จจากนั้นต๋อนเที่ยง ถ้าเสร็จเจ๊าก็จะเดินทางไปแอ่วหาปี้น้องตี้เยียะก๋านอยู่ดอยนางแก้วเนาะ ครูบาอาจ๋ารย์เปิ้นก็ได้ข่าวว่าจะไปกั๋นหลายรูปหลายองค์อยู่ ก็จะอยากจะไปแอ่วหาเปิ้น ดูแลฮักษาตั๋วเองเหมือนกั๋นเนาะ ปิดไฟ ตึงวันก็อยู่ป่าจ๊า เปิ้นคงว่าหยังก็เฮาบ่ได้ไปแอ่วนะ ใส่แมสใส่หยังไปแอ่วหากั๋น ก็จะไปผ่อไปกอยงานตังปุ้น มีหยังตี้จะจ้วยกั๋นได้ก็อยากจะจ้วยเนาะ อยากจะจ้วย เพราะงานนี้เป๋นงานใหญ่นะ อี่ป้ออี่แม่ ตี้ครูบาอาจ๋ารย์เปิ้นร่วมกั๋นเยียะมา เจริญสุข เจริญธรรม 6473 จ้า ค่ะ ว่าตังใด โยมป้อบุญมี จอมตอง เมืองฝาง อ๋อ โยมป้อบุญมี จอมตองเนาะ เมืองฝาง ครับ อ๋อ จอมตองเมือง ชัดเจนเลยนะท่าน จ้า จอมตองเมืองฝางครับป้อ จอมตองพูดถึงครับเลยนะ ท่าน มันตองไม่ทางอ่ะ อ๋อ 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 จอมตอง โยมป้อบุญมีเนาะ ขอบคุณอี่ป้อเน้อ เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะป้อเนาะ ครับ ครับ ก๋ำลังใจ๋ท่านเน้อ ก็ไหว้สา ไหว้สา สาธุ สาธุ โอ้ เปิ้นฟังมานักหมู่นี้ สติปัญญาผญาเปิ้นปะเลอะปะเตอ อี่ป้ออี่แม่หมู่นี้นะ แต่เจ๊าก็ได้ยินเปิ้นอู้กับตุ๊ลุงอยู่ ก็เป๋นหมู่ตี้ติดต๋ามรายก๋านธรรมะมาเป๋นประจ๋ำเนาะ ก็ถือว่าเป๋นปุตตานะลุงตี้น่าเคารพนับถือ อยู่ในศีลในธรรม แล้วก็ฟัง ฟังแล้วก็ทบทวน ทบทวนแล้วก็โทรมาอู้มาจ๋า เป๋นก๋ำลังใจ๋หื้อครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋าน ตลอดเถิงอาตมาเป๋นลูกเป๋นเต้า เป๋นพระสงฆ์องค์เจ้าตี้บวชมาบ่เมินเนาะ ก็ได้มามีโอกาสมาจัดรายก๋าน อี่ป้ออี่แม่ก็ฟังกั๋น หื้อก๋ำลังใจ๋กั๋น ต๋ามตี้ครูบาอาจ๋ารย์เปิ้นฝากเปิ้นฝังไว้ เออ ขอบคุณนักๆ เน้อ ปี้น้องตังหลาย งานตี้ก่อร่างสร้างแป๋งกั๋นเนาะ ตี้ดอยนางแก้ว ดอยนางแก้วเป๋นก๋านร่วมบุญร่วมกุศลกั๋น ปี้น้องตังเมืองปานเน้อ หมู่อี่แม่เขา อี่แม่สายพิณ อี่แม่ตัง แม่นวลเนาะ หลายๆ คน วันหน้าเฮาก็จะปากั๋นไปเนาะ ต๋อนตี้เปิ้นเยียะก๋านเยียะงานตี้มันสะดวกสบายขึ้นอี้เต๊อะนะ บางทีก็อาจจะเป๋นออกพรรษาแล้ว ตี้โควิดมันเสี้ยงมันหายไปพ่อง เฮาก็จะปากั๋นไป ไปหายไปหอมเปิ้นเนาะ ต๋อนนี้ก็เตรียมใจ๋เตรียมกั๋นเก็บไว้เน้อ เจริญสุขเจริญธรรม 1219 จากใผเอ่ย จ้า อาจ๋ารย์ จ้า อันนี้แม่ตุ๊บ้านล่องเน้อ ฟังอยู่นะ โอ้ อี่แม่กึ๊ดเติงหาเน้อ แม่สุขบ้านล่อง เจ้า เจ้า ฟังอยู่เป๋นประจ๋ ำ โอ้ ขอบคุณ ขอบคุณ อี่แม่กึ๊ดเติงหากั๋นเนาะ จ้า จ้า วันหน้าเฮาจะไปร่วมบุญกั๋นปุ้นเน้อ อู้หยังก็ม่วน อู้หยังก็เข้าใจ๋ดีเจ้า โอ้ สาธุ ขอบคุณอี่แม่ วันหลังเฮาจะไปแอ่วดอยนางแก้วตวยกั๋นเนาะ ถ้าเปิ้นทำบุญเนาะแม่เนาะ เออ แม่นี่ไปไหนบ่ได้แล้วเจ้า โอ้ อาจ๋ารย์ โอ้ โอ้ เป๋นหยัง เป๋นหยัง เออ ไปไหนบ่ได้ นั่งรถเข็น แต่ว่าเถิงกับติดเตียงเก่า เออ ก็เยียะหยังไต้ๆ เนี่ยๆ ได้อยู่ โอ้ ดี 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 ได้อยู่ ได้อยู่ แม่จะส่งมัดใจ๋ไปหา จ้า ดีละ เออ เออ อาตมาก็จะไปแอ่วไปผ่อเปิ้นเนี่ย เออ จ้า